เน็ตย้อน เออ ขั่วยัง ค่อยต่ำนะเด็ก สวัสดีครับ พบกับช่องไส้เดือนแชนแนลนะครับ หลังจากที่ต้มเสร็จเรียบร้อยแล้วนะครับ มาดูว่าเชฟของเราจะทำเมนูอะไรอีกนะครับ เชฟครับ เชฟสิเฮ็ดหยังครับ สิซั่วอึ่ง ซั่ว ซั่ว ซั่วนี่ คือซั่วน้องงัวน้องควาย คือป่นนี่แหละเนาะ เหมือนป่นปลาป่นหยังนี่เนาะ คือแจ่วปลานี่เนาะ ซั่วน้องงัวน้องควาย ซั่วใส่ผักแพว เอามาดูเชฟของเราต่อไปนะครับ เราก็มาดูลุงปานจะทำอะไรต่อนะครับนะ ขี้มันออกก่อน ก่อน มันจะมีในพุงมันแม่นบ่ ครับ ได้มันยังร้อน ซ้ำเคี่ยวเอา กบแห้งตาย หยัง แล้วก็เฮ็ดมันเป็นเคี่ยวๆ เป็นชิ้นก็พอเนาะ ครับ บ่ถึง บ่ถึงว่า มีอะไร นี่ นี่ผู้ช่วยของเรานะครับ กำลังเตรียมผักนะครับ หาหน้ามาหนู นี่ มีผักหยังแน่ ผักแพว ผักหอมนะครับ กับผักแพวพี่น้อง ผักแพว ผักหอม หอม ถ้าไม่ดมก็ไม่หอม ถ้าดมก็หอม เอาใส่ปากก็หอมนะครับ แม่ ผักแพวนี่จะเป็นตระกูล อยู่ในตระกูลเดียวกันกับตระกูลไผ่นะครับ อันมะม่วงหน่วยนะ หาเอาซ้อนตักกินเด้อ มันตอนแรกบ่ ย่านมันเละ มันตกใส่หลังคานะ มันสิบ่ ตอนนี้น้องแววของเรากำลังเตรียมผักนะครับ คุณแม่ก็กำลังเป็นพี่เลี้ยงนะครับ จะสอนลูกให้เป็น กำลังติวเข้มสอนลูกสาวให้เป็นกุลสตรีนะครับ เอ็งเฮ็ดเป็นอยู่แล้ว ทอดไข่บ่ ซอยเลย นี่น้องแววก็กำลัง นี่มาดูด้านมันนี่นะครับ น้องแววก็กำลังซอยผักแพวนะครับ นี่ เราจะมาดูว่า ก็สงสัยดูลักษณะแล้วก็จะประมาณชั่วโมงครึ่งนะครับ เราก็จะเป็นกำลังใจให้นะครับ เราก็มาดูลุงปานต่อ ลุงปานก็ค่อยๆ เอามันใส่มันอันนั้นเนาะ บ่แม่ไข่เนาะ บ่ได้เอาแม่ไข่ ปลาตัวแซ่บแม่ไข่ แม่ไข่ซ้ำบ่แซ่บ บ่ แซ่บมันปลาแม่ไข่ เอาไว้ โอ้ย ไอ้ขอ อย่าไปจับเด้อแม่ไข่ โอเค บ่แล้ว บ่หาย ลอย ลอยเว้ย แม่ยิ่งซ้ำไปกิน เป็นแม่ย่า เป็นสาว เป็นแซ่ กินทุกที่ทุกแดน ไข่ มันสิแม่นแนวบ่ เขาก็ให้ผู้เฒ่ากิน เด็กน้อยมันกินบ่เป็น กะลำ มันคลำ เข้าใจอยู่บ่ เป็นสาวเป็นแซ่เต็ก อันนี้มีไปสั่งกินเมื่อบ่ได้ โจ๊ะบ่ได้ เออ เนาะ ไก่ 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 คือมาญาติกูแท้เนาะ เราก็มาดูนะครับ เชฟของเรายัง เสร็จแล้ว เมนูนี้นะครับ เลี้ยงไงลุงเดียว กินเบิดทุกอย่าง ฝางหน้า บ่กินแต่อยากกับ อยากกันยุ่งบ่ เบิ่งเอา เบิ่งเอา ลุงเฮ็ดให้ นี่เด้อนะ ค่อนข้างที่จะร้อนนะครับ เอาออกมาเมื่อกี้นี้ โอ้ย สุภาพ ฮะ ได้ห้ามไว้อยู่นะครับ นี่นะครับ ตอนนี้ก็ใส่น้ำแล้วครับ ใส่น้ำลงไปนะครับ นี่คือวิธีการนะครับ เจียวมากค่ะ ผักลงเลย ข้าวคั่ว ผักลงไป ผักนี่ก็ใช้เวลาไปหา 30 นาที ใช้เวลาซอยอีก 40 นาที เป็นชั่วโมงกว่านะครับ โอ้ บ่โห โดยคนนี้นะครับ ปึ๊บ นี่ใส่ผง ใส่พริกก่อนนะครับ พริกป่น ข้าวคั่วนะครับ นี่ โอ้ย ลุงศรีมื้อนี้บ่ได้นั่นแล้วมื้อนี้ แล้วก็น้ำปลานะครับ ก็ผงชูรส ซิม ซิมก่อน เติม มาเดี๋ยวมาซิมเอง จื่อแล้วบ่ เราเฮ็ดหาได้บ่ วิธีเฮ็ดนะบ่ เบิ่ง น้ำปลาลงนะครับ ปุ๊บ ช้อนถ้วยออกมาอีกลูก หัวซ้อน ผงชูรสเด้ซะ ใส่แล้ว ช้อนเปิดกับตัวห้องบ่มีแล้ว ช้อนน้อยๆนะ เป็นไงครับรสชาติ โอ้โห บ่มีอันคือเลยครับ เบิ่ง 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 แซ่บ แซ่บสุดยอด ช้อนไปจ้ะ มาดูครับ คุณแม่ ภรรยาลุงศรีนะครับ ดูแล้ว อร่อย อร่อยบ่ครับ นั่น แล้วครับ สองแล้ว เพิ่นเฮ็ดจังตี้เว้านะ เพิ่นเฮ็ดเองก็แซ่บอย่างเดียวแล้วเนาะ ใส่เด้อ ตอนนี้น้องแววของเราก็มาดูนะครับ ถ้วยแก้วนะ เป็นสาวเป็นแซ่นะครับ เขาจะกินเป็นบ่ สิกินเป็นบ่นี่ เป็นผู้แซ่เขาบ่ มับ โอ้ เป็นไงนาง แซ่บบ่ เอ้า ผู้บ่าวนู่นมานี่เบิ่งผู้บ่าว ผู้บ่าว ผู้บ่าว ผู้บ่าวที่แล้วแกง เรื่องนี้ ว่า เนย กินด้วย ส่วนข้าวซอยเอ็มมาตั้งแต่น้อยกินง่าย ข้าวมันนี่บ่กินเลย บ่อยาก บ่กินตั้งแต่น้อยอยู่ โอ้ ไปทางเดียวดีค่ะ ซ่อนไม่เอานะครับ ซ่อนสู้ไม่ได้ สู้แววไม่ได้นะครับ โอ้ สิมีไข่ เออ มึงบ่ต้องยอด มึงบ่ต้องย้าน มันยาดอีแววเอ้ย มันบ่ได้กิน แวว สละสิทธิ์แล้วคนหนึ่งแวว สองคน เอ้า อีก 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 ไข่มัน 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 เร็วๆ ให้โอกาสได้นี่ ไข่มันนี่ ตูดไป เออ เป่าเนี่ยได้ครับ องค์เอ้ย เป่าให้หนึ่ง ลวกลิ้นไก่เพิ่ม เฮ้ย ผักเยอะ โอ้ เอาขึ้นนะ ผู้สาวกินอึ่ง เอาปั๊บ มาใส่ได้ ปลาแซ่บ แซ่บ แซ่บนะครับ นี่ก็คือเมนูทางภาคอีสานนะครับเนาะ มาแล้วครับทุกท่านนะครับ เชิญร่วมรับประทานต้มอึ่ง สว่าอึ่งนะครับ ขอบคุณทุกท่านนะครับ ขอบคุณทุกการติดตาม สวัสดีครับ ยอดเลย